ఫ్రెండ్స్, నేను మీ చికెన్ షాప్ రెడ్డిని. ఫ్రెండ్స్, కొత్తగా చూసే వాళ్ళైతే లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి. ఫ్రెండ్స్, ఈరోజు ఫుల్ కోడి కస్టమర్ అడిగారు. ఆ ఫుల్ కోడి విఐపి కటింగ్ ఎలా చేస్తానో చూడండి. రైట్, కందనకాయ వేయలేదు, తీయడానికి టైం పడుతుందని చెప్పి ఓన్లీ లివర్ కడిగేసిన. ఇది లివర్, ఇది కోడి అన్నా సైజ్ అన్నా స్మాల్ కొట్టేసి చిన్న చిన్న కొట్టేసి స్మాల్. చూడండి ఫ్రెండ్స్, విఐపి కటింగ్ అంటే మామూలు కటింగ్ అయితే కొవ్వు ఇవన్నీ ఉంటుంది. ఆ కొవ్వు జిడ్డు ఏం తీయం. మామూలు కటింగ్ అంటే టక కొట్టేస్తాం. కొంతమంది అలా కూడా మాకు అలానే కావాలి అన్నాడు. చాలామంది ఏంటంటే మంచిగా రాయల్గా క్లాస్గా తినాలని వాళ్ళు మైండ్లో ఫిక్స్ అయిపోయి ఉంటారు. అలాంటి వాళ్ళకి ఇది క్లాస్ కటింగ్. ఇది ఏముండదు, ప్రతి ముక్క శిల్పం చిక్కినట్టు ఉంటుంది. అన్నా ఉంచాలి లెగ్. రైట్, ఇంచుమించు దీన్ని తరుగు మంజూరా అంటారు. మంజూరా టైప్ అన్నమాట. ఏమి అంటే దీంట్లో తరుగు ఉంటుంది, మంజూరా ఉంటుంది. తరుగు మంజూరా అంటే ఏందన్నా? బంగారంలో అంటే తరుగు మంజూరా అంటారు. తరుగు అంటే వేస్టేజ్, మంజూరా అంటే దానికి తోడు ఇంకేమైనా ఆఫ్టర్ చేసిన తర్వాత ఇంక పైన ఉండే మిరుగు లాంటిది. ఓకే ఓకే, రైట్ రైట్. మనకు తెలియకుండా ఏ పదాలు కూడా వాడుకో ఫ్రెండ్స్. నేను ఓన్లీ తరుగు అని చెప్పగలను. మాది తరుగు కేటగిరీ కిందకి వస్తుంది కాబట్టి తరుగు. మంజూరా అంటే దానికి అర్థమైందో వాళ్ళు కనుక్కొని మరో ఎపిసోడ్లో చెప్తాను మీకు. ఎందుకంటే నేను బంగారం దుకాణానికి వెళ్తే అతను తరుగు మంజూరా అని అన్నాడు. ఇది ఓకే, రైట్. చూడండి ఫ్రెండ్స్, ఇదండి 2 లెగ్స్ తీసుకున్నారు. మన దగ్గరకు వచ్చే కస్టమర్స్ అందరూ కూడా నీట్గా తింటారు ఫ్రెండ్స్. ఈ మా మధురా నగర్లో చూడండి, దీన్ని స్లో కటింగ్ అంటారు. అంటే ముక్కకి టైప్ అంటే దానికి తగ్గ రేట్ కూడా ఇస్తారు. డబ్బులు కూడా దానికి తగ్గట్టు ఇలా నీట్గా కట్ చేసినందుకు 20 రూపీస్ ఎక్స్ట్రా ఇస్తారు. ఇచ్చేస్తాం. అందుకోసం మేము టైం స్పెండ్ చేస్తాం. బిజీలో ఉన్న వాళ్ళకి మేము ఒక లక్ష్యంతో పెట్టాము. హోటల్స్, హాస్టల్స్ ఉండవు కాబట్టి ఇదే స్లో కటింగ్. అన్నా ఈ నెక్ మొత్తం తీసేనా ఉంచాలి? ఉంచుదా? కొంతవరకు తీసేస్తాం. అంటే వేస్టేజ్ వాళ్ళకి బోన్స్. ఇదండి, ఈ నెక్ దగ్గర బోన్ ఉంటుంది ఫ్రెండ్స్. ఆ బోను చూడండి ఎంత ముళ్ళు టైప్ ఉంటుంది. ఇది చిగులో పుచ్చుకుంటే అసహ్యం. అంటే అసహ్యం కాదు, మన బ్లడ్ వస్తుంది కొంతమందికి. చిగురు చాలా సున్నితంగా ఉంటుంది. అందుకోసం మనము ఆ మెడ దగ్గర ఉన్న బోను మొత్తం తీసాం. వచ్చింది తీసి వేరే ఎట్లా నేను అప్పుడు కొట్టేసి చూడండి ఫ్రెండ్స్. కస్టమర్ 15-20 గ్రామ్స్ మధ్యలో తెచ్చుకున్నాం. 15 గ్రామ్స్, ఓన్లీ 15 గ్రామ్స్. ఆ 65కి ఇంకా కొద్దిగా చిన్న కొట్టిన చాలు కదా. చూడండి ఫ్రెండ్స్, ఎంత నీట్గా ఉంది. దీన్ని విఐపి కటింగ్ అంటాం అన్నమాట. ఎందుకంటే అలాగా మనుషులు విఐపి అని కాదు, మనము విఐపిగా తినే ఆలోచన ఉండాలి. ఫుడ్ని ఎలాగా క్లాస్గా అంటే ఎంత నీట్గా తినే వాళ్ళని విఐపీస్ అంటారు. మా భాషలో విఐపీస్ అంటే ఓ డబ్బులు ఉన్నాడు అది ఇది అని మేము అనుకోకని, నేను మాత్రం ఇక్కడ మంచిగా నీట్గా తిన్నవాడే విఐపి, మంచిగా నీట్గా ఉన్నవాడే విఐపి. అలా ఇదండి. ఒకసారి
Rupees 320 received on PhonePe. హాయ్. ఇదండి, చాలా It's మంచి good. మనిషి. చాలా నీట్గా తింటారు. ఎంత ఇప్పటికి వచ్చి కనీసం ఒక పావు గంట అయింది. చాలా నీట్గా తింటారు. ఓకే ఫ్రెండ్స్, మీరు కూడా ఎప్పుడు ఇలానే తినండి. ఓకే, మరో ఎపిసోడ్లో మళ్ళీ కలుసుకుందాం. బాయ్ బాయ్.